పీపీఈ కిట్లు వేసుకున్న డాక్టర్లు, నర్సులు చుట్టూ పేషెంట్ల నడుమ భయంగా దిక్కులు చూడటం. కోవిడ్ వార్డుల్లో ఉండే ఈ పరిస్థితులతో తామేదో వేరే ప్రపంచంలో ఉన్నామేమో అన్న భావన కలగక మానదు. దీంతో పేషెంట్లలో ఆందోళన, భయం కలుగుతున్నాయి. అయితే వారిని ఈ భావన నుంచి బయటపడేసి ఆహ్లాదం కలిగించేలా కొన్ని హాస్పిటళ్లలో సిబ్బంది ప్రత్యేకంగా శ్రద్ధ చూపుతున్నారు. కామారెడ్డి ప్రభుత్వ హాస్పిటల్లో పేషెంట్లు బేజారు కాకుండా పాటలు పాడిస్తూ వారితో కలిసి డ్యాన్సులు చేస్తున్నారు. నర్సుల దినోత్సవం సందర్భంగా బుధవారం అక్కడి నర్సులు కోవిడ్ వార్డులో పేషెంట్లతో కలిసి సరదాగా డ్యాన్స్ చేస్తూ వారిలో హుషారు నింపారు. అంతేకాకుండా ఊపిరితిత్తులు దెబ్బతినకుండా, శ్వాస సమస్యలు రాకుండా ఉపయోగపడే యోగాసనాలు, ప్రోనింగ్ ఎక్సర్సైజులు చేయిస్తూ వారిలో ధైర్యం నింపుతున్నారు. ఇప్పుడు ఆ వీడియోలు సోషల్ మీడియాలో వైరల్ అయ్యాయి. వాటిని చూసిన నెటిజన్లు ఆ నర్సులను షబాష్ అనకుండా ఉండలేకపోతున్నారు.